할게요. 어서 오세요, 오르다운입니다. 아이색 어른 되시죠? 아, 네, 알겠습니다. 네, 좋은 시간 되시고 힐링하세요. 네. 수고하시고. 네. 오! 저 잠시만요. 뭐야 이게? 아니 이거 왜 다쳤어요? 왜? 그 마지막 한 분 계산 안 하셨어요. 계산을 안 했어? 어디? 아 잠깐만. 내 현금이 없는데 어떡하지? 아, 저희 카드도 받습니다. 카드도 돼요? 네. 현금이 없을 땐 카드 된다 아이, 이거죠? 그럼요, 네. 카드 된다 이거죠? 네. 이따 줄게요. 네? 아니, 계산 이따 줄게. 아니, 계산하시. 거야. 아, 너무 좋아. 아. 커피 마실 거지? 어. 아메리카노 2잔 주세요. 혹시 입장권 끊으셨나요? 네, 여기요. 아, 입장권 끊으시면 한 잔이 무료입니다. 진짜요? 네. 커피 공짜네. 레알? 레알. 레알? 레알? 커피가 공짜래! 네. 자, 여러분, 몬트빈 커피숍 3층에 위치한 몬트빈. 커피가 공짜! 네. 3층에 위치한 몬트빈 카페. 아름다운 자연 환경과 시원한 바람. 이 사이에서 시원한 커피 한 잔 빠질 수 없겠죠? 아저씨, 네. 리필 돼요? 리필은 5,000원입니다. 왜? 야, 이거 엄청 높네. 야, 여기 뭐야? 주방! 오, 여기 봐! 야, 좋다. 아, 깜짝이야! 뭐야? 유럽풍의 펜션. 최신식 시설로 깔끔. 유럽풍 최신식 시설로 깔끔하게 즐기실 수 있습니다. 단체는 물론 가족까지 행복하게. 아이고 바다 하나 둘. 아, 150평 규모의 한국 최대의 한옥 공연장 송백당입니다. 이 앞에 넓은 잔디 위에서도 가족, 연인들과 함께 신나고 재미있는 시간 보냅니다. 안녕하세요. 팬더입니다. 오르다운 식물원에서 아름다운 자연과 함께 예쁜 추억 많이 담아가세요. 여름엔 역시 시원한 물놀이 아니겠습니까? 뭐야 당신 이 사람아! 뭐하고 있는데 놀고 있는데? 이게 여름에 재밌게 노는 거예요. 뭘 재밌어 이게 사람들 같이 보냈는데 이 사람아! 자 밤새 먹고 죽는 거야! 고양이들! 아, 우리가 고생 너무 많이 하신다. 가만있어 아니 저희 그런 게 고생 너무 많이 하셔가지고 제가 못 보겠어요. 아유, 우리 아저씨 또. 야, 또 우리 아저씨가 고생을 또 엄청 하시더라고. 자, 고생 많이 하셨어. 고생 너무 많이 했어요.